నాకు నేను. ఏమి చూస్తున్నావు? చీకటిది. ఏమి కనిపిస్తుంది అక్కడ? చీకటి. ఎటు చూస్తున్నావు? శూన్యం కేసి. ఏముంది అక్కడ? ఏముంటుంది? శూన్యం. కళ్ళు మూసుకున్నావేం? లోనికి చూస్తున్నా. కళ్ళు మూసుకున్నావేం? లోనికి చూస్తున్నా. ఏం దొరికింది? నాకు నేను. ఏం దొరికింది? నాకు నేను. నాకు మాత్రం ఏం తెలుసు? కుంభం మీద ఆకు ఎప్పుడు రాలి నేల మీద పడుతుందో దానికి తెలీదు. వికసించి పరిమళించిన పూల రెమ్మలు ఎప్పుడు వాడిపోతాయో వాటికి తెలీదు. బహుశా గాలికి తెలిసేమో. ఓసారి మంద్రంగా మరోసారి విసురుగా వీచే గాలికి తనను తాను సంభాళించుకోవడంతో సరిపోతుంది. ఓసారి మంద్రంగా మరోసారి విసురుగా వీచే గాలికి తనను తాను సంభాళించుకోవడంతో సరిపోతుంది. దేన్నైనా నేల కూల్చడమే తప్ప నీళ్లు పోయడం రాని నాకు మాత్రమేం తెలుసు? దేన్నైనా నేల కూల్చడమే తప్ప నీళ్లు పోయడం రాని నాకు మాత్రం ఏమి తెలుసు? నాకు మాత్రం ఏమి తెలుసు? పచ్చదనం మీది ఆశ. మూగవాణ్ణి కదా, సుఖాన్ని దుఃఖాన్ని చెప్పడానికి మరే దారి లేదు. రాయడానికి కూర్చుంటాను. మూగవాణ్ణి కదా, సుఖాన్ని దుఃఖాన్ని చెప్పడానికి మరే దారి లేదు. రాయడానికి కూర్చుంటాను. అక్షరాల్ని విత్తనంలా నాటడం మొదలు పెడతాను. అక్షరాల్ని విత్తనంలా నాటడం మొదలు పెడతాను. విత్తు వృక్షమై నీడనిస్తుంది అనుకుంటాను. ఒక విత్తు భూమిలో మురిగిపోతే మరొకటి మొక్కలా ఎదిగి మాడిపోతుంది. ఇంకోటి చెట్టులా పెరిగి గొడ్డలి వేడుకు కూలిపోతుంది. ఒక విత్తు భూమిలో మురిగిపోతే మరోటి మొక్కలా ఎదిగి మాడిపోతుంది. మరోటి చెట్టులా పెరిగి గొడ్డలి వేటుకు కూలిపోతుంది. నీడ కోసం మనిషి వెతుకుతూనే ఉంటాడు. నీడ కోసం మనిషి వెతుకుతూనే ఉంటాడు. పచ్చదనం మీద ఆశతో నేను రాస్తూనే ఉంటాను. పచ్చదనం మీద ఆశతో నేను రాస్తూనే ఉంటాను.